ރަށު އިންޖީނުގޭ އިދާރީ މަސައްކަތް ކުރަން އިންޖީނުގޭގަ ކޮޅުފިލާ ގޮނޑިއެއް ބައިންދައިގެން ފުއްދާލެވޭނެ ކަމަށް ގަބޫލުކޮށް، އެ މަގަށް ކަންކަން ބައްޓަން ކުރި ޒަމާން މާޒީ ވެއްޖެ. އެއީ ދަރުން ނާށި އަނގުރު އިސްތިރީގެ ރަން ޒަމާނުން އުފަން ކުރުވި މިހާރަށް ބޯދާ ވިސްނުމެއް. އެއީ އައިސްއަލަމާރިއާ، އޭސީ އަދި ޓީވީއާ މޯބައިލް ފޯން ދިރިއުޅުމުގެ މުހިއްމު ބަޔަކަށް ވުމުގެ ވެސް މާ ކުރި. ޒަމާން ބަދަލުވެ، ދިރިއުޅުމުގެ ވައްޓަފާޅި ކުރިއަރަމުން އައިއިރުވެސް އެ ވިސްނުމަށް މާބޮޑު ބަދަލެއް އައިތަނެއް ނުފެނޭ. އިންސާނީ ތަރައްގީއާ ތަމައްދުން ހުރި ހިސާބަށް ބަލާއިރު، 2018 ވަނަ އަހަރު ނިމުމަކަށް ދިޔައިރުވެސް، ރަށު އިންޖީނުގޭގެ އިދާރީ މަސައްކަތް ކުރާ މުވައްޒަފަށް އެ ދަތި ހާލަތަކީ ހައްގު މިންވަރު ކަމަށް ސިއްކަ ޖެހި، ނިމިފާ އޮތް އޮތުން ދޭހަކޮށްދެނީ ރައްޔިތުންނާ މެދު ވެރިން އިހްމާލުވަމުން އައި މިންވަރު. މިއަދު މި ދެކޭ ރިޔާސީ ދައުރަކީ މުޅިން ތަފާތު ދައުރެއްކަން އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން އެނގި ހާމަވަމުންދޭ. ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ކޮންމެ ސިޔާސަތެއްވެސް ގުޅިފައިވަނީ އެއްވެސް ރައްޔިތެއް ބާކީ ނުކުރުމަށް. ވަކި ވަޒީފާއެއް، ވަކި ފަންތިއެއް، ވަކި ގިންތިއެއް ތަފާތު ކުރުމެއް ނެތި، ކޮންމެ ދިވެހި ރައްޔިތަކަށް ހަމަޖެހޭ އަމާން ރައްކާތެރި ދިރިއުޅުމުގެ ހައްގު ކަށަވަރު ކޮށްދެއްވުން އެއީ ރައީސް ޞާލިޙު ފެއްޓެވި ބިޔަ މަޝްރޫއު. ފެނަކައިން ރަށްރަށުގަ އިމާރާތްކުރާ އޮފީސްތަކީ އެ މަޝްރޫއުގެ ބައެއް. އެއީ އެ ތަންތަނުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް އަދާކޮށްދިނުން ލާޒިމް ހައްގެއް. ދިވެހި ތާރީހުން ފެންނަން އޮތީ ކޮންމެ ރަށެއްގަވެސް ރައްޔިތުންގެ އިސްނެގުމާއެކު އެ ރައްޔިތުން ކުރި ބުރަ މަސައްކަތުން އުފަންކުރުވި ކަރަންޓް އެކި ގޮތްގޮތަށް ބަދަލުވެ ތަރައްގީވަމުން އައި މަންޒަރު. 2009 ވަނަ އަހަރު ރައްޔިތު ކަރަންޓެއް ދެވުނު ސަރުކާރުގެ ބެލެނިވެރިކަމަކީ އެ ހިދުމަތުގެ މިސްރާބު ރަނގަޅު ކުރުމަށް އެޅުނު މުހިއްމު ފިޔަވަޅެއް. އެ ދުވަހުން ފެށިގެން ވެސް އެކަށީގެންވާ ހިތްހަމަޖެހުމެއް ނުލިބި ދުވަސްތައް މާޒީވަމުން ގޮސް، ރައީސް ޞާލިޙު ދިވެހި ރިޔާސަތާ ހަވާލުވެވަޑައިގެންނެވުމާ ހަމަޔަށްވެސް ހާލަތަށް މާބޮޑު ކުރިއެރުމެއް އައިސްފާ ނުވޭ. 2012 އިން 2018 އަށް މުޅި ރާއްޖޭގަ އެންމެ ދެ އިންޖީނުގެ އޮފީސް އަލަށް އިމާރާތްކޮށް ހުޅުވުނު އިރު، މުވައްޒަފުންނާމެދު އެއްވެސް މިންވަރަކަށް ވިސްނާފާ ނެތްކަން އެ އިމާރާތްތައް މިއަދުވެސް ހެކިދޭ. އެ މުއްދަތުގެ ތެރޭގަ ކުންފުންޏަށް ލިބުނު އާމްދަނީ ވަކި މަދެއް ނޫން. މިހާރު ނެތް ކިތަންމެ ދޮރެއް އޭރު ކުންފުންޏަށް ހުޅުވިފާ އޮތްމެ، ކުންފުނީގެ ވެރިން އިންތިހާބުތަކާ ދިމާކޮށް، ބޮޑެތި ވަފުދުތަކާއެކު ރަށްރަށަށް ކުރެއްވި އާދަޔާ ހިލާފު ހަރަދު ބޮޑު ދަތުރުފުޅުތަކުގަ ދެއްކެވި ފޮނި އެތައް ވާހަކަޔަކުން ދެންމެ ދެންމެ ބިންގާ އަޅާ އިމާރާތްކުރަން އެ ފެށީއޭ ހީވި ކިތަންމެ ދުވަހެއްގެ ހިތި ހަނދާން ހުރި އެތައް މުވައްޒަފުންނެއް މިއަދުވެސް ކުންފުނީގަ އެބަތިބި. އޭރު ފުރުސަތުތައް ފަހިވެފަ އޮތް މިންވަރުގެ ކުޑަ މިސާލަކީ، ކުރަން ބޭނުންވި ކޮންމެ ކަމެއްގަ ކުންފުނީގެ ވެރިން ދައުލަތުގެ މާލިއްޔާގަ ޓަކި ޖެއްސެވުމުން ހަރުދަނާ އުސޫލެއް ނެތި ދީލަތިކަމާއެކު ލިބެމުން ދިޔަ މާލީ އެހީތެރިކަން. ޒިންމާދާރުކަމާއެކު މަސައްކަތްތަކެއް ކުރެވުން ނަމަ، އެދުވަހު ކިތަންމެ ހެވެއް މުވައްޒަފުންނަށް ހޯދައިދެވުނީސް. އިންޖީނުގެ ކޮންޓްރޯލް ރޫމްގަ ޑިއުޓީ އުސޫލުން މުވައްޒަފުން މަސައްކަތް ކުރުމަކީ އާންމު އުސޫލު ނަމަވެސް، އިދާރީ އޮފީހުގަ ޑިއުޓީ ބަހައިގެން ގޮނޑި މޭޒު ކޮމްޕިއުޓަރ ބޭނުން ކުރަން ޖެހުން އެއީ އޭރު އޮތް އާދަޔާ ހިލާފު މަޖުބޫރީ ހާލަތު. އެއީ އޭރު ވެރިން ކުރެއްވި ދަތުރުތަކުގަ ކުރުނބާ ހިއްޕަވާ މާލަމްތަކުގަ ތަކުރާރުކޮށް އިއްވައިދެވުނު ހާލަތު. އެއީ ހައްލު ހޯދައިދިނުމުގެ ހުރިހާ މަގެއް ހުޅުވިފަ އޮތްމެ، ވެރިން މުވައްޒަފުންނަށް ބީރު ކަންފަތެއް ދިން ވޭނީ ހާލަތު. މި ހިރިލަންދޫގައި ވެސް ދާދި މިދާކަށް ދުވަހާ ހަމަޔަށް އޮތީ ހަމަ އެ ހާލަތު. އޭރު އެ އޮފީހުގަ ހުރީ ހުރަހަށާ ދިގަށް އަދި ކޮޅަށް އެކު ޖުމްލަ ތިން މުވައްޒަފުންގެ ޖާގަ. ކަސްޓަމަރ ސަރވިސްގެ ބޭނުމަށް ރިސެޕްޝަނުގަ ގޮނޑި ބެހެއްޓުމުން އޮފީސް ބައިގެ ދޮރު ހުޅުވާ ލެއްޕުމަށް ދަތިވެ އެ ހިދުމަތް އެވަގުތަށް ބަންދުވޭ. ތެޔޮދޯރިއާ ހުސް ފީފާތަކުގެ މެދުގަ އިދާރީ ހިންގުން އޮންނަނީ ތަތްތެޅި ތާށިވެފަ. މި ހިދުމަތުގެ އިދާރީ ހިންގުމުގަ ނެތް ފަހިކަމާ، މުވައްޒަފުންނަށް ނެތް ލުޔަކުން އިތުބާރު ކަރަންޓްގެ ހިދުމަތެއް ރައްޔިތުންނަކަށް ނުދެވޭނެ. އެކަކު އޮފީހުގެ ކޮމްޕިއުޓަރ ބޭނުން ކުރާތީ ދެން ހުރި މުވައްޒަފު ހުއްޓި ހުންނަން ޖެހިއްޖެނަމަ، އިދާރީ ހިދުމަތުގެ ފިއުޒެއް ވަނީ ލުހިފަ. މިއަދު އެ ހާލަތު ބަދަލުވެއްޖެ. ރަށްރަށުގަ އިމާރާތްކޮށް ހުޅުވަމުންދާ ޒަމާނީ ފުރިހަމަ އޮފީސްތަކީ ޖާގަ ތަނަވަސްކޮށް ފަރުމާކުރެވި، އެންމެ ޒަމާނީ ވަސީލަތްތަކާއެކު ގާއިމްކުރެވިފައިވާ މުވައްޒަފުންނަށް އުފާވެރިކަމާ ހިތްހަމަޖެހުމާއެކު މަސައްކަތް ކުރެވޭނެ އައިއެސްއޯ ފެންވަރަށް ސެޓިފައި ކުރެވިފައިވާ ޗާލު އޮފީސްތަކެއް. ފެނަކައިން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ހުރިހާ ހިދުމަތެއްގެ އިދާރީ އެންމެހާ މަސައްކަތްތައް އެއް ފުރާޅެއްގެ ދަށުން ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިފައިވާ އެކުވެރި މާހައުލެއްގަ ހިތްހަމަޖެހުމާއެކު މުވައްޒަފުންނަށް މަސައްކަތް ކުރެވޭނެ ނަމޫނާ އޮފީސްތަކެއް. އެ އޮފީސްތަކަށް ފޯރުކޮށްދެވޭ ފަރުނީޗަރތަކީ މާލޭ އޮފީހުން ބާވެގެން ދޫކޮށްލާ ފަރުނީޗަރތަކުގެ ގޮތުގަ ޒަމާންތަކެއް ވަންދެން އޮތް އޮތުމުގަ ސިއްކަ ޖައްސަވައިފި. މާލޭގަ ހުންނަ ކުންފުނީގެ މައި އޮފީހަށްވުރެ ދެ ދަރަޖަ ފަހަތުގަ ރަށްރަށުގެ އޮފީސްތައް ހުންނަން ޖެހޭ ކަމަށް ގަބޫލުކުރި ބޯދާ ވިސްނުން ބަދަލުކުރައްވައިފި. މިއަދު މި ހުޅުވުނު ހިރިލަންދޫ އޮފީސް އިމާރާތަކީ މި ކަންކަމުގެ ހެއްކެއް. މި އޮފީހުގަ ފަސޭހަ ކަމާއެކު 30 މުވައްޒަފުންނަށް މަސައްކަތް ކުރެވޭނެ. ރާއްޖެއަށް ކަރަންޓް ހިދުމަތް ލިބެން ފެށިތާ 70 އަހަރުވިތާ އެތައް ޒަމާނެއް ފަހުން، ތިން މީހުންގެ ޖާގައިގެ ހިރިލަންދޫ ކަރަންޓް އޮފީސް ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް 30 މުވައްޒަފުންގެ ޖާގައަށް ތަނަވަސްކޮށްދެއްވީ އެންމެ ހަތަރު އަހަރުން. 2018 ވަނަ އަހަރު ޑިސެމްބަރ 16 ވަނަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ ފެނަކައިގެ ހިންގުމަށް ގެންނެވީ އިންގިލާބީ ހެޔޮ ބަދަލެއް. އެއީ އެމަނިކުފާނު ފަދައިން ރައްޔިތުންނާ މެދު އޯގާތެރި ހިތެއް ގެންގުޅުއްވާ ބޭފުޅަކާ ކުންފުނީގެ ހުންގާނު ހަވާލުކުރެއްވުން. އެދުވަހުން ފެށިގެން އެންމެ ބޮޑު އިސްކަމެއް ދެވިގެން ކުރިއަށް ގެންދެވޭ މަސައްކަތަކީ، މުވައްޒަފުންނަށް ހެޔޮގޮތް ހޯދައިދިނުމާ، ރައްކާތެރި އަމާން މަސައްކަތު މާހައުލެއް ކަށަވަރުކޮށްދިނުން. އެމްޑީ ސައީދު ވެގެން ގޮސްފާ ވަނީ، ކުންފުނީގެ ތާރީހުގަ ފެނިފާ ނުވާފަދަ ހިންގުންތެރި، ހުޝިޔާރު، އޯގާތެރި، ހަރުދަނާ ލީޑަރަކަށް. ރައީސް ޞާލިޙު ދައްކަވާ މަގުން ސާބިތު ކަމާއެކު ހިނގަން ކެރޭ، އެ މަނިކުފާނުގެ ސިޔާސަތު ފުރިހަމައަށް ތަންފީޒު ކުރަން ދަންނަ، އިރުޝާދަށް ބޯލަނބާ ބޭފުޅަކަށް. އެހެންކަމުން، މާޒީގަ އިންތިހާބުތަކާ ދިމާކޮށް ނޫނީ، މުވައްޒަފުން ގާތަށް ކުންފުނިތަކުގެ ވެރިން ވަޑައި ނުގަންނަވާ ފަލްސަފާ ބަދަލުކޮށްލެއްވި ވެރިޔަކީ ރައީސް ޞާލިޙް. މުވައްޒަފުން އާދޭސް ދެންނެވުމުން ނޫނީ ކަމެއް ކޮށް ނުދެއްވާ ސިޔާސަތު ވެސް އުވާލެއްވީ ރައީސް ޞާލިޙް. މުވައްޒަފުން ގާތަށް ވެރިން ވަޑައިގަތުމުން އެ މުވައްޒަފުން ދައްކާ ވާހަކަތަކީ ޝަކުވާއެއް ނޫންކަމާ، އެއީ މުވައްޒަފުންގެ އިޙްސާސްތައްކަން ދެނެވަޑައިގެން ވިދާޅުވެ ދެއްވީ ވެސް ހަމަ ރައީސް ޞާލިޙް. މިއަދު ކުންފުނީގެ މިސްރާބު ހުރީ އަދި މާ އުހަށް. އެތައް އަހަރެއް ވަންދެން ވަޒީފާގެ ކުރިއެރުމެއް ނުލިބި، ބުރަ މަސައްކަތުގަ ތިބި މުވައްޒަފުންނަށް ޙައްޤު ކުރިއެރުން ދިނުމާ، މުވައްޒަފުންނަށް ބޭނުންވާ ތަމްރީން ފޯރުކޮށްދޭނެ ހަރުދަނާ އިންތިޒާމްތަކެއް ހަމަޖެއްސުމަކީ، މި ފެންނަ ޗާލު އިމާރާތާއެކު މުޅި ކުންފުނީގެ ހުރިހާ މުވައްޒަފުންނަށް ކަށަވަރުކޮށްދެވުނު އަސާސީ ޙައްޤުތައް. ފެނަކަ އިންސްޓިޓިއުޓް ފޯ ޓްރޭނިން އެންޑް ރިސާޗަކީ އުމުރުގެ ބޮޑުބައި ކުންފުނީގަ ރައްޔިތުންގެ ހިދުމަތުގަ އުޅެ، ތަމްރީންގެ ރޮނގުން މާޔޫސްވެފާ ތިބި އެތައް މުވައްޒަފަކަށް ލިބުނު އަމާން ހިޔާވައްސެއް. އެ މުވައްޒަފުން އަތުގަ ސެޓްފިކެޓް ނެތުމުގެ ހިތްދަތިކަމަށް އުއްމީދު ގެނުވައިދިން ދަންމަރެއް. މުސްތަޤްބަލުގަ ގައުމީ ފެންވަރުގަ ދިވެހި އެތައް ޒުވާނުންނަށް އޭގެ ފޮނި މޭވާ ލިއްބައިދޭނެ ބިޔަ ބޮޑު ގަހެއް. މިގޮތުން މިހާތަނަށް ކުންފުނީގެ އެތެރެއިންނާ ބޭރުން، ކުންފުނީގެ ހިދުމަތްތަކުގެ ދާއިރާއިން 2000އަށްވުރެ ގިނަ ފަރާތް ފެނަކަ އިންސްޓިޓިއުޓް މެދުވެރިކޮށް ތަމްރީން ކުރެވިފައިވޭ. މީ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ހަރުދަނާ ސިޔާސަތު ތަންފީޒު ކުރުމުގަ ފެނަކައިން ހޯދަމުންދާ ކުރިއެރުންތަކުގެ ތެރެއިން ކުޑަ މިންވަރެއް. ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙާއެކު މީގެ ހަތަރު އަހަރު ކުރިން އެމްޑީ ސައީދުގެ މާލިމީ ކަމުގަ ފެނަކައިން ފެށި ދަތުރުގަ މިއަދު މި ފޯރަނީ މާ އަމާން އުޖާލާ މަންޒިލަކަށް. އެއީ ކުޑަ ރަށެއް، ބޮޑު ރަށެއް އަދި އެމަނިކުފާނު ވިދާޅުވާ ފަދައިން މާ ދުރުގަ އެކަހެރިން އޮތް ގާމަތީ ފެންލޮނު ރަށެއް ނުބަލާ، ހަމަހަމަ ކަމާއެކު ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ އެންމެހާ ރައްޔިތުންނަށް ހަމަހަމަ ސިޔާސަތު ތަންފީޒު ކުރެވޭނެ މަންޒިލް. މިއަދު ފެނަކައިގެ ބޭނުމަކީ ދިވެހި ރާއްޖެ ކުރިއަށް މިދާ ޒަމާނަކުން އައި ޒަމާނެކޭ މީ ބުނެވޭ މާ އުފާވެރި އާ ޒަމާނުގެ ހަމަ ތައްގަނޑަށް ޓީމް ފެނަކަ އެކުގަ ފެތި، ހިމުންވެ ބަދަހިވެ ކުރިއަށް ދިއުން. ހަގީގަތުގައިވެސް މީ މީގެ ކުރިން ދުވަހަކުވެސް ނުދެކޭފަދަ ނަޔާ ރޯޝަން ޒަމާނެއްކަން ދައްކުވައިދިނުމަށް ފެނަކަ ކޯޕަރޭޝަންގެ ބޮޑު ޓީމް މިއަދު މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ފަހަތްޕުޅުގަ ފިސާރި ސާބިތުވެ. ޤައުމު.